유다 산지의 돌빛 능선이 새벽마다 은빛으로 식어갈 때 헤브론은 천천히 숨을 고르는 도시였다. 올리브 나무와 포도 넝쿨이 낮은 계단식 밭을 타고 흐르고 바람은 마른 풀잎을 스치는 소리로 하루의 첫 장을 열었다. 아직 왕국이 하나로 묶이기 전 다윗은 이곳에서 유다의 왕으로 머물렀다. 전쟁의 먼지가 완전히 가라앉지는 않았지만 사람들의 생활은 흙과 물, 빵과 소금으로 차분하게 이어졌다. 헤브론의 골목은 좁고 돌담은 두꺼웠으며 아침 햇살은 수줍게 담장 위로 몸을 기울였다. 그 도시 한가운데 소박하되 단단한 질서가 감도는 궁정이 있었다. 화려함보다는 규율과 절제가 먼저였고 문지기들의 발걸음은 일정했다. 거기서 한 아이가 자라났다. 그의 이름에 대해서는 사람들 사이에 속삭임이 많았다. 어떤 이들은 그를 길르압이라 불렀다. 아버지를 닮은 자, 다윗의 피와 기계를 고스란히 물려받은 얼굴이라는 뜻이었다. 또 어떤 이들은 다니엘이라 불렀다. 하나님이 심판자이시다. 그의 삶이 훗날 공의의 방향을 가리키리라는 조용한 기대가 그 이름에 겹겹이 배어 있었다. 이름으로 불릴 때마다 아이의 눈빛은 달라지지 않았다. 그는 침착했고 사물의 결을 오래 바라보는 습관이 있었다. 아이의 어머니 아비가일은 헤브론의 아침처럼 맑고 단정한 사람으로 알려졌다. 그녀의 말투는 바람을 닮아 부드러웠지만 판단은 칼날처럼 정확했다. 그가 전에 지혜로 집안을 살리고 격한 분노를 누그러뜨렸다는 이야기는 궁정의 여인들 사이에서 오래전부터 전해 내려왔다. 아비가일은 아들에게 말의 무게를 가르쳤다. 짧게 말하되 깊게 생각하라. 식탁 앞에서 빵을 떼어주며 그녀는 덧붙였다. 사람의 입술은 마음의 문이니 문이 흔들리면 집도 흔들린다. 아이는 고개를 끄덕이며 빵 부스러기를 손바닥에 모았다. 손놀림이 섬세하고 눈동자가 흔들리지 않았다. 다윗은 종종 밤이 깊어지면 검은고를 잡았다. 군사보고와 재판을 마친 뒤 조용한 방에서 줄을 고르고 낮고 낮은 곡조를 탔다. 아들은 문턱 가까이에 앉아 소리에 귀를 기울였다. 아버지의 노래는 승리의 함성보다는 고백에 가까웠다. 주는 나의 빛이요 나의 구원이시니. 그 노래는 돌 담장 사이로 스며 헤브론의 어둠과 섞였다. 아이는 그 노랫말에 말없는 기도를 배웠다. 칼과 방패보다 먼저 마음을 지키는 법, 공의가 감정의 불꽃이 아니라 하나님 앞에서 고요히 서는 자세라는 것을 희미하게 감지했다. 궁정의 생활은 단순화돼 리듬이 있었다. 새벽에는 레위인들의 발걸음이 뜰을 지나갔고 서기관들은 밀랍판에 어제의 기록을 정리했다. 시장에서 들어오는 소금 자루와 기름병을 점검하는 자들이 나팔 소리에 맞춰 서둘렀다. 길르압 혹은 다니엘은 아침마다 물두멍 곁에서 손을 씻고 마른 수건으로 물기를 닦았다. 작은 규율이 큰 평화를 만든다는 것을 그는 몸으로 배웠다. 하인에게 소리를 지르지 않았고 어린 염소가 줄에서 벗어나면 먼저 달려가 묶었다. 남들이 보지 않을 때에 그가 하는 일을 어머니는 유심히 지켜보았다. 아비가일은 아들의 배움도 살폈다. 그는 히브리 글자 하나하나를 손가락 끝으로 더듬으며 소리와 뜻을 함께 익혔다. 글씨를 쓰다가 획이 삐뚤어지면 그는 지우지 않고 옆에 새로 썼다. 흔적은 기억의 자리를 만든다. 아비가일은 그렇게 말했다. 잘못을 없애려 애쓰기보다 잘못 옆에 바른 길을 남겨라. 아이는 그 말을 마음 깊이 묻어두었다. 스스로에게 엄격해지기보다 다시 써 내려가는 법을 배우는 편이 그의 성정에 가까웠다. 헤브론은 전쟁과 평화의 경계에 있는 도시였다. 낮에는 상인들의 흥정소리와 아이들의 발자국 소리가 들렸지만 밤에는 성벽 위를 지키는 병사들의 창끝이 별빛을 받아 반짝였다. 다윗의 궁정도 마찬가지였다. 금으로 장식된 기둥 대신 튼튼한 들보와 정돈된 마당이 중심이었다. 승리의 깃발 대신 재판을 기다리는 사람들이 문 밖에 줄을 섰다. 길르압은 때때로 아버지가 재판하는 자리에 함께 앉아 침묵을 배웠다. 감정이 먼저 앞서면 증언의 실마리가 끊어진다는 것을, 오래 듣는 사람만이 오래 남는 판결을 내릴 수
있다는 것을 그는 눈빛으로 이해해 갔다. 한 번은 이런 일이 있었다. 저녁 무렵 목동 하나가 우울해진 얼굴로 뜰을 들어섰다. 이웃과의 경계석이 밤새 옮겨졌다는 것이었다. 모두의 시선이 흥분과 분노 사이를 오갈 때 아이는 질문을 하나 던졌다. 경계석을 옮길 수 있을 만큼 어젯밤에 비가 내렸습니까? 모두가 잠시 멈칫했다. 만일 흙이 약해졌다면 발자국과 자국이 남아야 했다. 함께 나가 살폈을 때 몰래 움직인 손이 남긴 흔적들이 어둠 속에서 드러났다. 다윗은 미간을 고치고 공정하게 판결했다. 돌아오는 길에 아버지는 아들의 어깨를 가볍게 두드렸다. 성급히 단정하지 않고 땅을 먼저 본 것은 잘했다. 칭찬은 짧았고 소리는 낮았지만 그 말은 아이의 가슴 속에서 오래 울렸다. 형제들과의 관계도 억지로 가까운 채 하지 않았다. 궁정의 아이들은 각각 다른 어머니에게서 태어났고 서로의 눈빛 속에서 자신과 다른 길을 보았다. 길르압은 다투기보다 물러섰고 침묵으로 자리를 만들었다. 누군가가 자랑을 늘어놓으면 그는 그 사람의 장점을 먼저 기억했다. 질투와 경쟁이 재빨리 뿌리내릴 수 있는 곳에서 그는 마음의 땅을 자주 갈아엎었다. 아비가일은 그런 아들을 보며 말했다. 평안은 외부에서 오는 선물이 아니라 내부에서 길러야 하는 곡식이다. 물을 주고 잡초를 뽑듯 너는 너의 안쪽을 돌봐라. 그 말은 유다의 메마른 들판에 물기를 내듯 아이의 내면을 촉촉하게 적셨다. 이따금 방문객들이 헤브론에 이르렀다. 어떤 이는 전쟁의 소식, 어떤 이는 광야의 바람 냄새를 싣고 왔다. 그럴 때면 헤브론의 궁정은 잠시 긴장과 활기를 동시에 띄었다. 길르압은 낯선 이들의 표정과 손놀림, 말끝의 떨림을 유심히 관찰했다. 많지 않은 말 속에서 사람의 방향을 감지하려는 태도였다. 무엇을 얻고자 하는가, 무엇을 숨기고 있는가, 그는 사실보다 의도를 먼저 포착하려 애썼다. 진실은 때로 느린 걸음으로 오지만 의도는 눈빛에 먼저 비친다는 것을 그는 어렴풋이 배웠다. 저녁이 되면 집안은 촛불과 등잔으로 빛났다. 그 빛은 강하지 않았지만 길을 잃게 하지도 않았다. 식탁에는 낯익은 음식들이 놓였다. 빵과 올리브, 렌틸 콩수프, 그리고 허브를 곁들인 기름, 모두가 앉고 침묵이 짧게 흐른 뒤 감사가 올려졌다. 아비가일은 음식을 나누어 주며 아이에게 물었다. 오늘 너의 마음에서 가장 시끄러웠던 것은 무엇이었니? 아이는 잠시 생각하다가 조용히 답했다. 판결을 기다리던 사람의 눈빛이요. 오랫동안 기다린 눈빛은 겉으로는 조용하지만 속은 흔들리고 있었어요. 아비가일은 미소 지었다. 그 눈빛을 기억해라. 공의는 글자에서 시작되지 않고 눈빛에서 시작된다. 어느 날 시장에서 작은 소동이 일어났다. 한 노인이 젊은 상인의 저울이 가볍다고 주장했고 상인은 억울함을 호소했다. 사람들은 둘러섰고 말들이 얽혔다. 길르압은 군사들을 부르지 않았다. 대신 흙바닥에 선을 긋고 돌들을 하나둘 올려놓았다. 그리고 양쪽의 저울을 바닥선과 맞추어 보게 했다. 기울기는 돌의 수에서 이미 늘어났다. 노인의 말이 옳았고 젊은 상인은 얼굴을 붉혔다. 길르압은 상인에게만 꾸짖음을 내리지 않았다. 그에게 저울을 고치게 하고 노인에게는 빵 한 덩이를 내어주었다. 진실은 수치를 드러내지만 수치의 끝은 회복이어야 한다. 그는 그렇게 배워왔고 그렇게 행동했다. 사람들은 그날 어린 왕자의 눈빛이 어른의 것과 같다는 소문을 서로에게 전했다. 밤이 내려앉으면 헤브론의 소리는 줄어들고 창문 너머의 별들이 더 커 보였다. 다윗은 가끔 아들을 데리고 성벽 위를 걸었다. 침묵 속에서 발걸음이 돌 위를 스쳤고 멀리 양떼가 흩어지지 않게 모는 목자의 피리 소리가 들렸다. 다윗이 말했다. 헤브론은 시작의 도시다. 시작은 항상 작고 조용하고 느리다. 그러나 시작이 바르면 뒤따르는 것들이 흔들리지 않는다. 길르압은 고개를 끄덕였다. 시작의 무게를 가벼이 여기지 않는 법. 그는 그것을 가슴에 새겼다. 사람들은 아직 모였다가 흩어졌고 신하들은 지도 위의 선을 두 손으로
더듬었다. 왕국의 경계는 완성되지 않았지만 한 소년의 경계는 점점 또렷해졌다. 그는 다른 이들의 목소리 속에서도 자신의 목소리를 낮게 유지하는 법을 배웠고 박수와 꾸지람 모두에 흔들리지 않으려 힘썼다. 아버지를 닮은 자라는 이름의 의미는 얼굴이 아니라 마음의 방향에서 증명되어야 한다는 것을, 하나님이 심판자라는 이름의 뜻은 사람을 심판하지 않겠다는 다짐에서 시작된다는 것을 그는 서서히 깨달았다. 그날 밤 그는 등잔불 아래에서 오랜만에 어머니에게 먼저 말을 걸었다. 어머니, 사람의 마음은 왜 이렇게 쉽게 흔들릴까요? 아비가일은 미소를 지으며 대답했다. 흔들릴 수 있기 때문에 하나님을 찾을 수 있지. 흔들리지 않는 돌은 물을 마르지만 흔들리는 마음은 샘을 찾는다. 아이는 조용히 고개를 숙였다. 불빛이 그의 속눈썹에 가만히 내려앉았다. 헤브론의 바람은 여전히 건조했고 올리브 잎은 낮은 소리를 냈다. 그러나 궁정의 작은 방들마다 조금씩 다른 기도가 피어올랐다. 어떤 기도는 전쟁의 끝을, 어떤 기도는 하루의 양식을, 또 어떤 기도는 한 아이의 고든 심장을 위해 올려졌다. 길르압 혹은 다니엘은 그 기도의 한가운데서 자랐다. 아직은 큰 선택이 그에게 요구되지 않았고 무거운 왕좌의 그림자도 그의 어깨까지 드리워지지 않았다. 다만 시작이 바른가, 발걸음이 흔들리지 않는가, 작은 것에 성실한가, 그 질문들이 그의 하루를 이끌었다. 그리고 다음 날도 해는 같은 길로 떠올랐다. 성문이 열리고 상자들이 들고 나는 소리가 들렸다. 아이는 물두멍 곁에서 손을 씻고 마른 수건으로 물기를 닦았다. 사소한 규율로 평화를 지키는 법을 다시 몸에 입었다. 그는 아직 멀리 바라보지 않았다. 오늘을 바르게 세우는 일이 먼 훗날 흔들림 없는 길을 만든다는 것을 알았기 때문이다. 그의 이야기, 헤브론에서 시작된 작은 시작의 이야기는 그렇게 조용히 그러나 단단하게 자라나고 있었다. 해가 높이 오르기 전 헤브론의 공기는 이미 마른 흙 냄새로 가득했다. 새벽 제사가 끝나면 레위 사람들의 발걸음이 뜰을 가로질렀고 서기관들이 밀라판과 갈피를 들고 조용히 자리를 잡았다. 그들 뒤쪽 햇빛이 사선으로 세우며드는 회랑 그늘에 소년이 앉았다. 사람들은 그를 길르압이라 불렀고 어떤 이들은 다니엘이라 불렀다. 이름이 두 개라도 마음은 하나였다. 하나님이 심판자이시다. 그 이름의 뜻이 그를 앞당겨 채찍처럼 몰아쓰지 않도록 소년은 하루를 작은 규율로 묶어두었다. 배움은 글자에서 시작되었다. 알렙에서 타브까지 서기관의 손끝을 따라 한 획 한 획을 천천히 베껴 적었다. 획이 조금만 흔들려도 서기관은 말없이 손을 덮어주었다. 서두르면 손이 먼저 달리고 마음은 뒤처진다. 소년은 숨을 길게 내쉬고 획의 시작과 끝을 다시 느꼈다. 밀라판에 남은 얕은 상처 같은 글자들이 줄지어 서는 모습을 그는 오래 바라보았다. 잘 쓰인 글자는 칼날처럼 번득이지 않았다. 대신 뼈처럼 조용히 제자리를 지켰다. 율법은 글자 너머에서 다가왔다. 아비가일은 아침마다 한 단락을 소리내어 읽게 하고 그 말이 끝나면 종종 물었다. 너는 어디에서 멈추었니? 소년은 눈을 감고 마음이 걸린 단어를 더듬었다. 고아, 아무도 부르지 않는 이름의 빈자리, 객, 낯선 언어와 낯선 눈빛의 외로움, 공평, 저울의 숨결이 흔들리지 않도록 지키는 손. 단어는 가르침이 되기 전에 얼굴을 가졌다. 그는 글을 배운다기보다 그 글 속에 사는 사람들을 만났다. 배움은 사람이었다. 음악은 밤에 왔다. 다윗은 싸움과 재판을 마치고 고요한 방에서 검은고 줄을 맞췄다. 소년은 문턱에 기대 앉아 현의 떨림이 공기를 건너 자신의 가슴에 닿을 때까지 기다렸다. 승리의 노래보다 회개의 노래가 더 오래 남았다. 낯빛이 아니라 그늘의 온도를 닮은 음이 마음의 구석을 더듬었다. 그는 알았다. 공의는 소리도 내지 않고 들어오는 빛이라는 것을. 소리와 침묵은 엎고 엎이며 번갈아 걸었다. 몸도 배워야 했다. 무거운 갑옷 대신 그는 균형을 배웠다. 작은 돌 위에 서서 눈을 감고 호흡을 세웠다. 바람이 옷자락을 건드리면 발목과 무릎이 미세하게 흔들렸다. 쓰러지지 않기 위해 힘을 주는 곳과 빼는 곳을 구분해야 했다.
병사는 창 끝에서 힘을 배우지만 지도자는 발목에서 힘을 배운다. 그것이 다윗이 말하지 않고 보여준 가르침이었다. 소녀는 그 말을 소리내어 듣지 않았지만 다리에 남은 피로감으로 이해했다. 궁정의 낮은 목소리의 장소였다. 대화는 짧았고 눈빛은 길었다. 소녀는 질문을 서둘러 뱉지 않았고 대답도 서둘러 쫓지 않았다. 어른들의 말끝이 떨어진 자리에서 소문은 종종 새가죽처럼 얇게 말라붙었다. 그는 그 위를 밟지 않으려 했다. 궁정은 사랑과 야망, 충성과 두려움이 한 테이블에서 빵을 나누는 곳이었다. 눈빛 한 번으로 국경이 넓어지기도 하고 한숨 한 번으로 다리가 무너지기도 했다. 소녀는 말을 줄이고 관찰을 늘렸다. 형제들과의 거리는 물과 기름처럼 억지로 섞이지 않았다. 그러나 기름은 물 위를 덮어 물을 지키기도 한다. 소녀는 가까이 붙지 않되 멀리 밀어내지도 않았다. 어느 날 연장자의 활줄이 끊어졌다. 모두의 시선이 우르르 몰릴 때 소녀는 화를 주워들지 않았다. 대신 부러진 줄을 조용히 손질해 건네며 말했다. 당신의 손에 익숙한 무기가 당신을 지킵니다. 그 말은 가벼웠지만 뒷맛이 길었다. 자랑과 창피가 뒤섞이는 나이의 형제는 잠시 말이 없었다. 아비가일은 침묵의 기술을 가르쳤다. 그녀는 꾸짖을 때도 소리 지르지 않았다. 잘못을 지적하면서도 사람을 무너뜨리지 않았다. 진실은 수치로 끝나지 않는다. 수치의 끝은 회복이어야 한다. 시장에서 저울이 기울던 날처럼 집 안에서도 원칙은 바뀌지 않았다. 소녀는 잘못을 숨기는 법보다 잘못 옆에 바른 것을 놓는 법을 먼저 배웠다. 지우개는 손에 쥐지 않았지만 수정은 마음에 새겼다. 해마다 바뀌지 않는 것들도 있었다. 봄이면 새싹 대신 소문이 돋았고 여름이면 열기와 함께 분쟁이 익어갔다. 소녀는 재판장 끝자락 그늘진 자리에 앉아 민원인의 발꿈치를 보았다. 발꿈치는 입보다 솔직했다. 초조한 발은 자주 땅을 긁었다. 자신 있는 발은 두 어깨 아래에서 무리하지 않았다. 사람은 발로 말한다. 그는 그 사실을 알아챘다. 그 깨달음은 훗날 복잡한 말을 갈라보게 해줄 얇은 칼날이 되었다. 어느 날 서기관이 질문했다. 다니엘, 내 이름의 뜻을 아느냐? 소년이 고개를 끄덕였다. 하나님이 심판자이십니다. 서기관은 미소 지었다. 그렇다면 너는 사람을 덜 심판해야 하리라. 소년은 잠시 놀랐다. 왜요? 사람이 심판자의 자리를 차지하려 할수록 하나님이 작아지고 너의 분노가 커진다. 너의 이름은 너에게 칼이 아니라 칼을 내려놓으라는 명령일 수 있다. 그날 저녁 소녀는 검은고의 낮은 음을 오래 들었다. 음색 사이의 빈 공간이 소리만큼 중요하다는 것을 그의 마음은 천천히 받아들였다. 학문은 책상 위에서만 자라지 않았다. 시장과 들판이 때로 더 좋은 교실이었다. 소녀는 소금 상자와 기름병의 무게를 손으로 들어보았고 낙타의 보폭과 상인의 흥정호흡을 셌다. 표정, 계산, 망설임, 그 모든 것이 가격에 섞여 있었다. 저울은 쇠였지만 균형은 사람의 양심으로 맞춰졌다. 그는 알았다. 정직은 조용한 기술이라는 것을. 소리내어 선언하지 않아도 손끝에서 드러나는 숙련이었다. 밤에는 별자리를 배웠다. 헤브론의 하늘은 말라서 멀리까지 보였다. 북쪽의 작은 움직임을 기억해 두면 길을 잃지 않는다고 병사들은 말했다. 다윗은 성벽 위를 걸으며 손으로 별을 가리키지 않았다. 대신 발걸음을 느리게 했다. 길은 몸이 기억한다. 소녀는 별보다 아버지의 보폭을 외웠다. 급할 때도 급히 걷지 않는 법. 그것은 지도자가 백성에게 주는 가장 큰 안전이었다. 어느 저녁 아비가일은 아들에게 묻지 않고 이야기를 들려주었다. 사람마다 마음의 작은 저울이 하나씩 있단다. 저울추는 네가 사랑하는 것들로 만들어지지. 어떤 이는 영광으로, 어떤 이는 이익으로, 어떤 이는 두려움으로 추를 만든다. 네 저울추가 무엇인지 잊지 마라. 소녀는 말없이 고개를 끄덕였다. 그의 저울추가 무엇인지 그는 아직 정확히 몰랐다. 그러나 사랑이 두려움보다 무겁게 남기를 그는 막연히 바랐다. 잠들기 전 소녀는 손바닥을 펴서
그날 배운 글자를 조용히 더듬었다. 알렙의 시작, 라멧의 기울기, 맴의 둥근 호흡. 글자들 사이로 그날 만난 얼굴들이 지나갔다. 시장의 노인, 억울하다고 외치던 청년, 판결을 기다리던 여인의 침묵. 율법의 문장은 그 얼굴들과 함께 걸었다. 배움은 머리에 쌓이지 않고 가슴에 녹아 다음 날의 표정과 손놀림이 되었다. 다음 날 서기관이 오래된 두루마리를 펼쳐 보이며 물었다. 길르압, 글자는 왜 곧아야 하느냐? 소년이 대답했다. 읽는 사람의 마음이 굽지 않도록. 서기관이 또 물었다. 그렇다면 말은 왜 짧아야 하느냐? 소년이 멈칫하며 말했다. 듣는 사람의 상처가 길어지지 않도록. 서기관은 고개를 끄덕였다. 고든 글자와 짧은 말, 그 사이에 정의가 숨는다. 그는 아직 큰 결정을 내릴 나이가 아니었다. 왕좌의 무게 또한 아직 그의 어깨에 온전히 얹히지 않았다. 그러나 교육은 어깨가 넓어질 때를 기다리지 않았다. 손끝에서 시작된 규율이 발목과 눈빛으로 번져갔다. 말은 줄고 경청이 늘었다. 판단은 느려졌고 연민은 깊어졌다. 이름은 점점 얼굴을 닮아갔다. 다니엘, 하나님이 심판자이시다. 그 이름은 그를 권능의 자리로 밀지 않았다. 대신 그는 사람의 자리로 한 발 더 내려가 앉았다. 심판은 하늘에 두고 책임은 자신의 가슴에 묶어두는 법을 배웠다. 해질녘 헤브론의 길 위로 긴 그림자가 늘어섰다. 소년은 궁정의 작은 마당을 빗자루로 쓸었다. 잎사귀 몇 장과 먼지 한 줌이 모여 작은 더미가 되었다. 그는 그 더미를 손바닥으로 떠서 항아리 옆에 놓인 바구니에 담았다. 하찮아 보이는 일이었지만 그는 알았다. 작은 질서가 큰 평화를 지킨다는 것을. 오늘의 바닥을 깨끗이 쓸어두어야 내일의 발걸음이 미끄러지지 않는다. 그날 밤 다윗은 검은고를 켜지 않았다. 대신 아들을 불러 옆자리에 앉혔다. 둘은 말없이 벽에 기대어 앉아 바람이 등잔불을 어루만지는 소리를 들었다. 다윗이 낮게 말했다. 지금 사람은 자신이 가장 사랑하는 것을 위해 서고 자신이 가장 두려워하는 것 때문에 무너진다. 소년이 조용히 물었다. 아버지는 무엇을 사랑하고 무엇을 두려워하십니까? 다윗은 답하지 않았다. 잠시 후 그는 아들의 손등을 가볍게 눌렀다. 그 침묵이 답이었다. 하나님을 사랑하고 자신을 두려워하는 마음. 소년은 그 답을 말 대신 마음에 적었다. 하루가 저물어 갔다. 배움은 끝나지 않았고 이름은 아직 완성되지 않았다. 그러나 선이 그어졌다. 글자의 선, 발걸음의 선, 마음의 선. 소년은 그 선 위에 조용히 서 있었다. 멀리 아직 보이지 않는 길의 입구에서 바람이 불어왔다. 헤브론의 밤은 깊어졌고 천막과 두루마리 사이에서 한 영혼의 기초가 다져지고 있었다. 다음 장에서 그의 발걸음은 새로운 돌길을 향할지 모르지만 지금은 아니다. 오늘의 배움이 내일의 수도 슈두를 버틸 힘이 되도록 소년은 더 천천히 더 곧게 숨을 골랐다. 예루살렘으로 향하던 행렬이 산등성을 넘을 때 흙먼지는 햇빛을 받아 금빛 안개처럼 떠올랐다. 헤브론의 길과 달리 이곳의 비탈은 급했고 돌길은 신발 밑창을 세게 밀어 올렸다. 성은 산 위에 앉아 있었고 분수처럼 솟는 바람이 성벽 깃발을 뒤집었다. 소년, 사람들이 길르압이라 부르기도 하고 다니엘이라 부르기도 한 은 수레에서 내려 새 두 배 공기를 천천히 들이마셨다. 냄새는 낯설었다. 젖은 돌과 가죽, 짠땀과 나무 수액, 그리고 공사판의 먼지, 모두가 새로이 얽히는 냄새였다. 예루살렘은 아직 완성되지 않은 도시였다. 다윗의 장막은 임시로 세워졌고 목수와 석공, 금세공과 서기관들이 서로 다른 박자로 발을 움직였다. 새 수도의 중심을 어디에 둘지, 길을 어떻게 곧게 낼지, 곡식과 물자의 흐름을 어떻게 묶을지, 지도가 바닥에 펼쳐질 때마다 다른 손이 나타나 선을 더했다. 어린 소년의 눈에 그 선들은 마치 수로처럼 보였다. 제대로 파인 수로는 물을 모으고 엇나간 홈은 물을 흩어 버린다. 그는 지도 위의 선이 훗날 사람들을 어디로 몰고 갈지 헤아리려 애썼다. 궁정은 커지고 있었다.
헤브론에서 오던 익숙한 얼굴들 위로 북쪽과 서쪽 요단 건너에서 온 낯선 표정이 겹쳐졌다. 같은 언어를 쓰지만 억양이 다르고 같은 예를 올리지만 눈매가 달랐다. 선물 보따리가 실려 들어왔고 조공과 맹세의 문서가 널빤다. 어떤 이는 과히 큰 목소리로 충성을 말했고 어떤 이는 말수를 줄인 채 낮은 절을 거듭했다. 소녀는 그 둘 사이에 숨은 온도를 느끼려 했다. 뜨거운 말은 빨리 식고 조용한 결심은 오래 탄다. 그 사실을 그는 헤브론에서 배웠다. 자리의 질서가 가장 먼저 변했다. 의자 사이 거리가 달라지고 서는 자와 앉는 자의 높이가 달라졌다. 의전관이 속삭였다. 한 걸음 앞에 서는 사람이 때로 한 해를 앞서게 됩니다. 소녀는 그 말을 잊지 않았다. 어느 날 작은 회의에서 그는 의자 하나를 반뼘 옮겼다. 아무도 눈치채지 못했지만 그 반뼘으로 두 사람의 시선이 자주 마주쳤다. 며칠 뒤 그 둘의 목소리는 마찰보다 합으로 향했다. 소녀는 알았다. 질서는 소리 없이 권능을 행한다는 것을. 성문 주변에는 장인들의 거처가 늘어갔다. 가축의 울음과 망치질 소리가 하루의 시간표를 대신했다. 물장정들은 기브온 쪽에서 끌어온 물을 항아리에 쏟아넣고 아이들은 빈 항아리의 울림을 장난삼아 두드렸다. 소녀는 물길을 따라 걸었다. 낮은 곳으로 흘러드는 물이 고이기 쉬운 구석을 손으로 더듬고 흙을 다져 무너지지 않게 발뒤꿈치로 꾹 눌렀다. 크게 보이는 성벽도 결국 이런 가장자리의 작은 다짐으로 버틴다는 것을 그는 잊지 않으려 했다. 큰 것과 작은 것의 연결, 그것이 새 도읍의 시험이자 그의 배움이었다. 궁정 안의 소리는 헤브론 때보다 복잡해졌다. 같은 말을 서로 다른 뜻으로 쓰는 일이 늘었고 같은 사실을 서로 다른 온도로 말하는 이가 많아졌다. 소녀는 말의 모서리를 손가락으로 더듬듯 들었다. 보고와 아첨 사이의 얇은 막, 경고와 겁주기의 미묘한 선. 종종 그는 아무 말도 하지 않았다. 말은 물과 같아서 때로는 더 붙이고 싶어도 받침 그릇이 먼저 필요하다. 그는 그릇이 되는 법을 배웠다. 급히 흘려보내지 않고 넘치게 하지 않는 자세. 어느 늦은 오후 다윗은 소년을 데리고 성곽 바깥 비탈길을 걸었다. 아직 깎아지지 않은 돌이 여기저기 튀어나와 있었고 풀은 낮게 흔들렸다. 다윗이 말했다. 이 도시는 많은 발걸음의 소리를 기억할 것이다. 장수의 군화, 장인의 샌들, 과부의 맨발까지 왕이 해야 할 일은 자신의 발소리를 줄이는 것이다. 소년이 눈을 들어 아버지를 보았다. 왕의 보폭은 여전히 일정했다. 소년은 마음속으로 따라 걸었다. 크게 움직일수록 낮게 서야 한다. 새 수도에서 오래 살아남을 진리였다. 사람들은 소년이 불필요하게 앞서 나서지 않는 것을 기특하게 여기기도 했고 때로 둔하다고 오해하기도 했다. 그는 그 오해를 굳이 풀지 않았다. 오해 역시 언젠가 진실의 자리를 넓히는 도구가 되곤 한다. 대신 그는 순서를 지켰다. 먼저 들어온 이야기를 먼저 듣고 나중에 들어온 소문을 나중에 놓았다. 그리고 그 사이에 침묵을 끼웠다. 침묵은 텅 빈 소리가 아니었다. 말과 말 사이에 심사 쉔차였다. 그 침묵에서 어떤 말은 가벼워 떨어지고 어떤 말은 무거워 남았다. 새 궁정의 재판 자리에서 작은 사건이 하나 있었다. 두 상인이 성문 근처 상권의 경계를 두고 다투었다. 한쪽은 오래 장사를 했다는 연륜을 내세웠고 다른 한쪽은 새로 정한 규정을 들이밀었다. 모두가 오래된 권리와 새로운 질서 사이에서 목소리를 높일 때 소녀는 바닥의 발자국을 보았다. 새 규정이 붙은 이후로 어느 쪽에 발걸음이 더 잦았는지 흙먼지가 어느 폭에서 더 깊게 갈렸는지 그는 조용히 말했고 다윗은 판결했다. 오래된 권리는 존중하되 발걸음이 증명하는 현재를 따라 폭을 나눌 것. 사람들은 판결에 수긍했다. 법은 문서로도 서지만 때로 땅 위의 흔적으로도 선다는 것을 그날 소녀는 다시 배웠다. 밤이 되면 불빛은 예루살렘의 윤곽을 한 겹 더 깊게 드러냈다. 장막 사이로 웃음과 한숨이 엇갈렸다.
자기 장막으로 돌아가는 길에 소녀는 자주 등불의 높이를 보았다. 너무 높으면 발밑을 잃고 너무 낮으면 앞을 잃는다. 도시는 지금 그 높이를 찾는 중이었다. 궁정도 그랬다. 법과 자비, 속도와 신중, 공적 이익과 개인의 명예, 그 사이의 높이를 재는 일. 소녀는 등불을 든 채 오래 서 있기를 택했다. 팔이 저려왔지만 그는 등불을 내리지 않았다. 누군가는 기다림의 불빛이 되어야 했기 때문이다. 새 도읍이 커질수록 궁정의 문지방은 낮아지고 문은 넓어졌다. 많은 이들이 드나들었다. 그들 가운데는 군사적 재능을 갖춘 이도, 계산에 밝은 상인도, 글과 제도에 강한 서기관도 있었다. 때로는 아주 작은 재능이 도시의 한 부분을 살렸다. 소녀는 그것을 놓치지 않으려 했다. 어느 젊은 서기가 벼 위에 먹을 늘 같은 농도로 갈아 올리는 것을 보며 그는 그 서기를 별도로 불러 감사의 말을 전했다. 젊은 서기는 놀라 눈이 붉어졌다. 그날 이후 회의장에 올라오는 문서의 글씨는 이상할 만큼 안정되었고 판단은 흔들림이 적어졌다. 소녀는 알았다. 넓어지는 조직에서 정확한 작은 일이 신경처럼 전체를 묶어준다는 것을. 예루살렘의 시장은 헤브론과 달리 낯선 과일과 말로 가득했다. 소녀는 상인들의 물건보다 호흡을 보았다. 속도를 앞세우는 호흡과 간격을 재는 호흡, 그리고 타인의 속도를 흉내내다 무너지는 호흡. 그는 마음속으로 되뇌었다. 우리의 속도로 간다. 도시는 남의 속도를 욕심내다가 자주 넘어졌다. 그는 내면의 박을 놓치지 않으려 했다. 속도를 스스로 정하면 타인의 이익에도 흔들리지 않을 수 있었다. 그렇게 해야 작은 질서를 지킬 수 있었다. 어느 저녁 아비가일은 막 피워올린 빵 냄새를 식히며 소년에게 물었다. 이 도시에서 네가 가장 먼저 지켜야 할 것은 무엇이니? 소년은 잠시 생각하다가 답했다. 자리요. 아비가일이 미소 지었다. 내 자리, 남의 자리, 하나님이 앉으실 자리, 그 셋을 섞지 말거라. 말은 짧았지만 밤새도록 길게 울렸다. 다음 날 회의에서 그는 말없이 한 걸음 뒤로 물러섰다. 그 한 걸음 때문에 누군가는 과도하게 커지려던 자리를 내려놓았고 누군가는 지나치게 작아지던 마음을 다시 세웠다. 예루살렘의 하늘은 깊었고 별은 뾰족했다. 성벽 위를 지키는 병사의 창끝도 그 뾰족함을 닮아 반짝였다. 소녀는 그 빛을 보며 다짐했다. 뾰족함으로 서지 말고 중심으로 서자. 뾰족함은 찌를 수 있지만 오래 서지 못한다. 중심은 찌르지 않지만 오래 버틴다. 그는 중심을 찾기 위해 더 많이 듣고 더 느리게 말했다. 사람들은 그 느림을 때로 답답해했다. 그러나 느림은 불신의 불을 식히는 물이었다. 그의 느림은 몇 차례의 작은 다툼을 미리 꺼뜨렸다. 한밤중 비가 잠깐 스쳤다. 새벽에 마당을 나가보니 흙바닥에 가는 물길이 여러 줄 생겨 있었다. 소녀는 빗물이 만든 길을 따라가 작은 웅덩이들을 손바닥으로 메웠다. 하인이 다가와 대신하겠다고 했지만 그는 고개를 저었다. 내가 먼저 본 것은 내가 먼저 고치고 싶구나. 하인은 고개를 숙였다. 그날 오후 문서 더미 속 첫 장에는 흙물 한 방울이 말라붙어 있었다. 소녀는 그것을 떼지 않았다. 한 방울의 흔적이 오늘의 일을 기억하게 할 것 같아서였다. 그는 아직 큰 음성을 갖지 않았다. 대신 작은 소리들을 모으는 귀를 키웠다. 예루살렘의 돌길이 서로를 문지르며 내는 소리, 공사판에서 나무가 톱을 맞는 소리, 아침마다 레위인이 발뒤꿈치를 세워 걷는 소리, 그 소리들 사이에서 그는 불협의 씨앗을 먼저 들었다. 씨앗을 뽑아버릴 수는 없었다. 대신 물을 덜 주었다. 소문에는 물을, 겸손에는 햇빛을, 법에는 바람을. 가끔은 아무것도 주지 않는 것이 도시에 주는 가장 큰 선물이었다. 해가 서쪽 성벽으로 기울 무렵 소녀는 새로 깔린 돌계단에 앉아 숨을 골랐다. 아래에서는 장정들이 통나무를 굴렸고 위에서는 서기관이 오늘의 결정을 깨끗한 글씨로 옮기고 있었다. 그는 생각했다.
이 도시는 내 이름을 기억하지 않아도 좋다. 다만 내가 오늘 만든 작은 질서 한 줌이 누군가의 발목을 지켜주면 된다. 그 한 줌이 내일 또 다른 한 줌을 부르고 그렇게 도시가 버티면 된다. 밤이 깊어도 예루살렘은 완성의 모습을 서두르지 않았다. 다윗의 검은고는 이따금만 울렸고 등잔불은 조용히 흔들렸다. 소녀는 그 빛 아래서 글자의 획을 다시 그었다. 곧게 그러나 날카롭지 않게, 단단하게 그러나 딱딱하지 않게. 그의 손끝에서 되읍의 마음을 닮은 글자가 천천히 자라났다. 그리고 그는 알았다. 예루살렘의 첫 번째 배움은 확장이 아니라 정돈이라는 것을. 더 크게가 아니라 더 바르게, 더 빨리가 아니라 더 오래. 소녀는 다음 날의 회의에서 한마디만을 덧붙일 생각을 했다. 아니, 어쩌면 그 한마디도 하지 않을지 몰랐다. 때로 도시는 말해지지 않은 한 문장으로 지켜진다. 그의 이야기는 여기까지였다. 아직 문 밖에는 더 많은 발소리가 서 있었고 더 많은 선이 지도에 그어질 준비를 하고 있었다. 그러나 지금은 아니다. 오늘의 자리에서 그는 등불의 높이를 다시 한번 가늠했다. 너무 높지도 너무 낮지도 않게 도시와 마음이 함께 길을 잃지 않도록. 예루살렘의 여름은 돌을 달궜다. 햇빛이 성벽을 밀어 올리면 길들은 하얗게 숨을 헐떡였고 사람들의 발걸음은 그늘을 찾아 물결처럼 옮겨 다녔다. 겉으로는 질서가 유지되는 듯 보였으나 바람의 결이 미묘하게 바뀌었다. 누군가 문을 닫을 때 나는 소리, 회랑 끝에서 사라지는 발자국의 속도, 시선이 잠깐 어긋나는 순간 작은 불협이 집안의 공기 속에 흩어져 있었다. 길르압 혹은 다니엘이라 불리는 소녀는 그 변화를 감지했다. 그러나 그때까지도 그는 그것이 이토록 깊은 어둠을 예고하는 줄은 알지 못했다. 어느 날 궁정의 복도는 이상하리만큼 고요했다. 대낮인데도 등잔불이 켜졌고 하녀들의 발소리가 10개 뭉개졌다. 눈빛들이 서로를 피했다. 사람들이 입술을 깨물고 손끝으로 옷자락을 뜯어내듯 조심스레 지나갔다. 타말의 이름이 입술 끝에서 맴돌다가 삼켜졌다. 소문은 빠르지 않았다. 대신 무거웠다. 말은 적었고 침묵은 길었다. 그 침묵 사이로 소녀는 깨달았다. 어떤 상처는 소리 없이 집을 가른다. 그날 저녁 아비가일은 식탁에서 말이 없었다. 빵과 올리브, 달게 끓인 곡식이 있었으나 아무도 맛을 말하지 않았다. 소년이 조심스레 물었다. 무슨 일이었습니까? 어머니는 대답 대신 물을 따라 주었다. 물컵의 표면이 떨렸다. 오늘은 묻지 말아라. 그녀의 목소리는 낮았으나 흔들리지 않았다. 그러나 그 흔들리지 않음은 강함이 아니라 버팀이었다. 소녀는 컵을 두 손으로 감싸 쥐고 조용히 고개를 끄덕였다. 밤 다윗의 방에서는 검은고가 울리지 않았다. 문 밖에서 서성이는 이들이 있었으나 누구도 두드리지 못했다. 왕의 숨이 깊고 불규칙하게 흐르는 소리가 문틈에서 새어나왔다. 소녀는 그 소리를 들으며 알았다. 오늘은 판결보다 애통이 먼저여야 한다는 것을, 잘못을 가려내는 일보다 먼저 부서진 마음을 안아야 한다는 것을. 그러나 애통이 길어질수록 판결은 무거워진다. 집안의 시간은 길고 사람들의 눈빛은 더 깊은 그늘로 무너졌다. 며칠 뒤 복도에서 마주친 한 여종이 눈을 붉힌 채 허리를 숙였다. 소년이 발걸음을 멈추자 그녀의 어깨가 더 크게 떨렸다. 그는 다가가 말없이 물동이를 대신 들었다. 여종은 한참이나 말을 잇지 못했다. 마침내 흘러나온 말은 짧았다. 공주님의 방에 향내가 사라졌습니다. 향은 기억을 덮는 얇은 천이었다. 그 천이 벗겨진 자리에서 상처의 냄새가 삐져나왔다. 소녀는 고개를 숙였다. 그는 향을 되돌릴 수 없다는 것을, 다만 문 앞을 지키는 등불이 될 수는 있다는 것을 알았다. 집안은 두 가지 다른 침묵으로 갈라지기 시작했다. 하나는 수치의 침묵, 다른 하나는 분노의 침묵. 수치의 침묵은 눈을 내리깔고 움직이게 했고 분노의 침묵은 이가 악물리게 했다. 말이 없는 것은 같았지만 방향은 완전히 달랐다. 소녀는 두 침묵 사이에서 길을 찾으려 했다. 먼저 상한 자에게 가까이 가되 불의가 발붙이지 못하도록 작은
질서를 세우는 일. 그가 배워온 모든 배움이 지금 이 복도에서 시험받는 것 같았다. 아비가일은 여전히 소년에게 침묵의 기술을 가르쳤다. 그 침묵은 외면이 아니었다. 귀를 열고 손을 붙잡고 자리를 마련하는 침묵이었다. 오늘은 한 사람의 말을 3배 오래 들으렴. 그녀는 말했다. 사람은 아픈 날에만 진실을 짧게 말하거든. 소녀는 고개를 끄덕이고 타말과 가까운 여인들에게 밥을 가져다 주었다. 그는 문 안으로 들어가지 않았다. 그 경계는 존중이었다. 문 밖에서 그릇을 받고 다시 조용히 돌아섰다. 그의 발소리는 일부러 더 느렸다. 급한 발걸음은 상처의 천을 더 올릴 뿐이었다. 도성에 입방아는 조심스럽게 돌았다. 이름들이 표정에 묻어났다 지워졌다. 사람들 사이에는 아직 이름 붙일 수 없는 분노가 떠다녔다. 그 분노는 누구에게서 시작되어 누구에게서 끝나야 하는지 가늠하기 어려웠다. 소녀는 알았다. 잘못의 중심을 잃으면 분노는 무고한 자에게로 흐른다. 그래서 그는 범위를 줄이고 시간을 늦추었다. 작게 천천히 정확하게 그 가운데서 상한 자들의 숨을 잇게 하는 것이 우선이었다. 그러나 상한 마음만으로 집이 지켜지지는 않았다. 정의의 문턱이 낮아지면 훗날 더 큰 무너짐이 밀려온다. 소녀는 다윗의 침묵을 보았고 그 침묵이 단지 머뭇거림이 아님을 이해하려 했다. 왕은 아버지였고 아버지는 왕이었다. 두 자리의 무게가 서로를 죄어오면 말은 느려지고 판결은 멀어진다. 소녀는 왕의 방 앞에서 오래 서 있었다. 문지기가 그의 눈빛을 물었으나 그는 고개만 가로저었다. 오늘의 충성은 들여다보는 것이 아니라 지켜 서는 것이라고 그는 스스로에게 말했다. 며칠이 지났다. 압살롬의 침묵은 유난히 차가웠다. 그 침묵에는 수치도 분노도 있었다. 그러나 더 깊은 곳에 결심의 기온이 깔려 있었다. 길르압은 그 결을 읽었다. 말리지도 부추기지도 않았다. 다만 눈빛으로 서두르지 말라고 전했다. 압살롬은 답하지 않았다. 서로 다른 사랑과 서로 다른 의가 같은 집의 천장 아래서 어긋나기 시작했다. 소녀는 알았다. 오늘 막을 수 없는 일은 내일 더 아프게 돌아온다는 것을. 그러나 그는 또한 알았다. 오늘 섣부른 불을 지피면 내일의 길은 더 완전히 타버린다는 것을. 궁정의 재판 자리는 잠시 형식만 남았다. 사람들이 서로의 표정을 살피며 말끝을 눌렀다. 그럴수록 상한 자의 침묵은 더 길어졌다. 소녀는 그 침묵을 향해 작은 다리를 놓았다. 소문을 따라가지 않고 얼굴을 따라갔다. 말이 아니라 눈빛을 증언으로 삼았다. 그리고 문 앞에서 음식을 바꾸어 들고 나온 하녀의 손등, 껍질 벗겨진 작은 상처, 웅크린 어깨, 그 모든 것이 기록이었다. 그는 알았다. 때로 법정 바깥의 사소한 증거들이 법정 안의 큰 소리보다 더 진실하다는 것을. 어느 저녁 다윗이 마침내 검은고를 들었다. 그러나 혀는 울리지 않았다. 왕은 줄을 매만지다 손을 내렸다. 소녀는 멀리서 그 모습을 보았다. 노래할 수 없는 밤, 그 밤은 가족의 상처가 왕의 노래를 빼앗아간 밤이었다. 소녀는 항아리에 남은 물을 마당에 천천히 뿌렸다. 물이 돌바닥의 틈으로 스며들며 작은 먼지들을 눕혔다. 그는 바랐다. 오늘의 물 한 바가지가 내일의 먼지를 조금이라도 줄일 수 있기를. 시간은 흘렀다. 상처는 말라붙지 않았다. 상처는 마르지 않으면 고름이 되지만 너무 빨리 마르면 속이 썩는다. 소녀는 치유와 판결의 간격을 재려 애썼다. 어느 날 아비가일이 조용히 말했다. 아이야, 상한 자에게는 시간이 약이다. 그러나 악한 자에게는 시간이 방패가 된다. 같은 시간이 서로 다른 얼굴을 갖는단다. 소녀는 그 말을 오래 붙들었다. 그래서 그는 시간을 쪼개 쓰려 했다. 상한 자에게는 길게, 악한 자에게는 짧게. 그러나 그 칼날은 얇고 손은 떨렸다. 압살롬의 발걸음은 더 조용해졌다. 그 조용함 속에 무언의 맹세가 있었다. 소녀는 그 발소리를 들으며 아직 오지 않은 내일의 소리를 미리 두려워하지 않기로 했다. 오늘 해야 할 작은 질서, 오늘 지켜야 할 문턱, 오늘 붙잡아야 할 손, 그것들이
내일의 바람을 견디게 한다는 것을 그는 여러 번 배웠다. 그러니 그는 오늘도 등불의 높이를 가늠했다. 너무 높게 들면 발밑을 잃는다. 너무 낮게 두면 앞이 어두워진다. 등불의 높이는 사랑과 정의의 강역과 같았다. 궁정의 마당에서 아이들이 잠시 뛰놀았다. 그 웃음소리는 상처 위를 조심스레 건너가는 제비의 날갯짓 같았다. 소녀는 그 소리를 들으며 집이 완전히 무너지지 않았음을, 아직 숨이 남아있음을 확인했다. 그는 아이들에게 물동이를 나르는 법을 가르쳤다. 무거운 쪽을 몸 가까이, 가벼운 쪽을 바깥으로. 그 작은 기술은 어른들의 분쟁에도 그대로 통했다. 무겁고 본질적인 것을 가슴 가까이에 붙이면 가벼운 소문은 저절로 바깥으로 밀려난다. 그날 밤 소녀는 서랍에서 오래된 밀랍판을 꺼냈다. 헤브론에서 처음 글자를 배울 때 만들던 얇은 선들이 남아있었다. 그는 그 위에 새로 한 줄을 그었다. 공이는 소리로 오지 않는다. 한숨 길이만큼 멈추고 다음 줄을 더했다. 자비는 먼저 울고 공이는 뒤에서 걸어온다. 그리고 그는 밀랍판을 덮었다. 말은 자신을 앞서면 허공으로 흩어지지만 숨을 죽이면 뼈처럼 남는다. 그는 그 뼈를 내일 다시 꺼내들 생각이었다. 여전히 타말의 방 앞에는 향이 켜지지 않았다. 그러나 문지방은 닫혀 있었다. 누군가 밤마다 조용히 송걸레를 적셨다. 소녀는 그 일을 찾지 않았다. 보이지 않는 손이 이 집을 붙들고 있다는 사실만으로 충분했다. 그는 자기 방으로 돌아와 등잔불을 반뼘 낮췄다. 불꽃이 잦아들며 그림자가 부드럽게 옮겨 앉았다. 그 그림자 속에서 그는 검은 것과 흰 것만으로는 이 밤을 설명할 수 없음을 알았다. 회색의 길, 그러나 진실을 곧게 향하는 회색, 그 길을 택하는 일이 지금 자신에게 주어진 몫이었다. 새벽녘, 짧은 비가 성을 스쳤다. 마당의 흙은 얇게 젖었고 작은 발자국들이 점점이 찍혔다. 소녀는 발자국을 따라가다 문 앞에서 멈췄다. 어떤 발자국은 끝이 없다. 문 앞에서 사라진 발자국은 그 문 안에 머물렀다는 뜻이었다. 그는 고개를 숙여 그 보이지 않는 끝을 위해 조용히 기도했다. 오늘은 이것으로 충분했다. 어둠은 아직 걷히지 않았고 분노는 아직 방향을 잡지 못했다. 그러나 등불은 꺼지지 않았다. 그 불을 지키는 것이 지금 이 집에서 그가 할 수 있는 최대의 충성이었다. 아침이 밝았다. 예루살렘은 아무 일도 없었던 듯 다시 일과를 시작했다. 그러나 소녀는 알았다. 집의 기초는 오늘 조금 흔들렸다. 이 흔들림은 내일의 바람에 더 크게 흔들릴 수도 있었다. 그래서 그는 오늘의 작은 돌들을 다시 눌렀다. 장막의 끈을 조금 더 조이고 문지방의 먼지를 한 번 더 쓸었다. 상처는 아직 말라붙지 않았고 판결은 아직 완전하지 않았다. 그럼에도 불구하고 오늘 지킬 수 있는 선이 있었다. 그 선을 지키는 일, 오늘은 거기까지였다. 이야기는 여기에서 멈춘다. 아직 누구의 발자취도 결말을 밟지 않았다. 분노의 침묵은 여전히 거처를 찾고 자비의 손은 여전히 자리를 마련한다. 다음 날, 다음 장, 그때의 발걸음이 어디로 향할지 소녀는 모른다. 그러나 그는 준비한다. 등불의 높이, 문턱의 강역, 말과 침묵의 순서, 그것들을 가슴에 묻고 그는 조용히 새벽의 숨을 들이마셨다. 아직은 이 이상을 서두르지 않는다. 다음 장은 다음 날의 몫이기 때문이다. 저녁빛이 성벽의 가장자리를 스치고 사라질 즈음 궁정의 복도는 낯설 만큼 가벼운 발소리로 어지러웠다. 아무 일도 일어나지 않은 듯 장막은 가지런히 서 있었지만 공기는 이미 결단의 냄새로 바뀌어 있었다. 압살롬의 이름은 더 이상 속삭임으로만 남지 않았다. 소문은 방향을 얻었고 그 방향은 칼날처럼 곧게 뻗었다. 길르압 혹은 다니엘이라 불리던 그는 등잔불 심지를 반뼘 낮추며 깊게 숨을 들이마셨다. 오늘 밤 도성은 머문다와 떠난다 사이의 좁은 다리 위에 서게 될 것이다. 왕의 방 바깥은 조용했다. 문턱에 그림자가 하나둘 겹쳤다가 사라졌다. 문이 열리고 다윗이 걸어 나왔다. 얼굴은 낮게 떨었으나 발걸음은 흔들리지 않았다.
그가 낮게 말했다. 성문을 나선다. 짧은 명령이었고 충분했다. 군사와 신하들이 기척을 숨기지 않고 움직였다. 숨기는 순간 두려움이 주인이 된다. 오늘의 조용함은 선택의 품이었다. 마당 끝 레위 사람들의 발소리가 가벼운 급함으로 바뀌었다. 언약궤가 들려 나왔다. 금빛을 감춘 휘장이 밤빛을 받아 어둡게 번들거렸다. 사독과 아비아달이 궤의 곁을 지켰다. 그때 왕의 목소리가 바람을 가르듯 선명하게 떨어졌다. 궤를 도성으로 돌려보내라. 주께서 나를 기뻐하시면 다시 보게 하실 것이다. 그렇지 않으시면 그의 뜻이 내게 이루어질 뿐이다. 말끝이 떨리지 않았다. 궤가 돌아갈 때 벽처럼 서 있던 사람들의 가슴에서 무언의 울음이 밀려 나왔다. 길르압은 그 장면을 눈에 새겼다. 믿음은 붙드는 손보다 놓아드리는 손에서 더 밝게 보인다는 것을 그는 최초로 목격하고 있었다. 출성 추청의 행렬은 키드론 시내를 향해 흘렀다. 밤은 미처 깊어지지 못한 빛으로 골짜기를 얕게 덮고 있었다. 물은 검은 비늘처럼 흔들렸다. 아이들의 울음이 한번 솟았다가 어른의 손에서 잦아들었다. 길르압은 뒤를 살피지 않으려 했다. 뒤돌아보는 눈은 마음을 돌려 쓴다. 그의 곁으로 가드 사람 이때가 다가왔다. 먼 나라의 억양이 목구멍에서 둔하게 구부러졌다. 내가 어디 있든 왕이 있는 곳이 길입니다. 다윗은 잠시 이때를 바라보았다. 돌아가거라. 새로 온 나그네에게 오늘의 칼바람을 지울 수 없다. 이때의 눈빛이 더 깊어졌다. 나의 충성은 오늘 결정됩니다. 길르압은 그 말이 철과 같이 간단하다는 사실에 가슴이 뜨거워지는 것을 느꼈다. 충성은 복잡하지 않았다. 복잡한 것은 언제나 계산이었다. 행렬이 감람산 비탈을 오르는 동안 사람들의 숨이 짧아졌다. 돌길은 발바닥을 얕게 찢었고 등불은 바람에 가늘게 떨렸다. 다윗은 머리를 가리고 맨발로 걸었다. 울음이 입술을 적셨다. 군사들의 울음도 따라붙었다. 길르압은 말없이 맨발에 흙을 밟았다. 발이 아플수록 마음이 또렷해졌다. 권세의 끝은 종종 이런 길 위에서 드러난다. 지키는 것이 아니라 내어주는 용기, 붙드는 것이 아니라 물러나는 품위. 그는 돌 하나하나의 차가움을 기억했다. 산허리에서 후세가 달려와 옷깃을 찢은 채 엎드렸다. 함께 가게 하소서. 다윗은 고개를 저었다. 너는 도성으로 돌아가라. 그리고 낮은 목소리로 말을 건넸다. 내 지혜는 그곳에서 더 큰 방패가 될 것이다. 길르압은 그 한마디가 무엇을 뜻하는지 정확히 묻지 않았다. 그러나 알았다. 오늘의 충성은 칼끝에서도 발자국에서도 남는 자리에서도 증명될 수 있다는 것을. 남아야 할 자와 떠나야 할 자, 두 충성은 서로를 배반하지 않았다. 산등성이를 넘을 즈음 어둠은 비로소 온전한 밤이 되었다. 성벽의 윤곽은 물에 적신 검은 조각처럼 멀어졌다. 그때 심의의 목소리가 돌 너머에서 쏟아졌다. 피를 흘린 자여 물러가라. 돌멩이 하나가 허공을 그었다. 병사들이 칼자루를 움켜쥐었을 때 다윗이 손을 들었다. 그를 두라. 오늘 내가 듣는 말은 주께서 허락하신 바일수. 있다. 말은 짧았고 깊었다. 길르압은 그 순간 자기 등뼈가 서늘하게 곧아지는 것을 느꼈다. 모욕을 받아들이는 강함은 모욕을 되갚는 용기보다 더 드물다. 그는 칼을 잡지 않은 손으로 등불의 높이를 바로 세웠다. 더 높이 들면 분노가 폭발한다. 더 낮추면 어둠이 지배한다. 오늘의 등불은 인내의 높이에 있어야 했다. 행렬이 골짜기를 건너 산을 내릴 때 아이들은 잠들었고 노인들은 침묵을 이불처럼 덮었다. 숨소리만이 사람들을 서로 엮었다. 길르압은 뒤쪽에서 나고하는 자가 없는지 살폈다. 발목을 접질린 하녀에게 짧은 막대를 건네고 울음을 삼키는 아이의 등을 두드렸다. 그는 오늘 승리를 걱정하지 않았다. 오늘의 목표는 생존이었다. 살아남아야 다음의 공의도 가능해진다. 그 사실이 한밤의 하늘처럼 명료했다. 잠시 멈춘 빈터에서 아비가일이 물동이를 내려놓았다.
그녀의 손목에는 오래된 상처가 거의 지워진 흉터로 남아 있었다. 길르압이 낮게 물었다. 어머니, 우리는 얼마나 멀리 가야 합니까? 그녀는 아들의 눈을 곧게 보았다. 하나님이 우리에게 다시 돌아갈 길을 보여주실 만큼. 대답은 길지 않았으나 방향을 주었다. 두려움은 목적지를 묻고 믿음은 발걸음에 닿음 한 칸을 묻는다. 길르압은 발을 한 칸 더 옮겼다. 깊은 밤, 별빛이 싸늘한 칼날처럼 공기를 뱄다. 사람들은 작은 원을 그리고 웅크려 앉았다. 불은 피하지 않았다. 그러나 불은 높게 타오르지 않았다. 연기가 멀리 보이면 쫓는 발걸음도 가까워진다. 불꽃들은 낮게 속삭이듯 타올랐다. 길르압은 불가에 앉아 철제잔의 테두리를 손가락으로 더듬었다. 다궈졌다 식은 테두리의 요철이 밤의 결을 닮아 있었다. 부드러운 곳과 거친 곳이 교차했고 그것이 한 잔을 완성했다. 사람의 밤도 나라의 밤도 그럴 것이다. 한 병사가 속삭였다. 오늘 밤 우리가 잃은 것이 너무 많습니다. 길르압은 잔을 내려놓고 조용히 답했다. 잃어야 지키는 것이 있다. 병사의 눈이 젖었다. 무엇을요? 내일. 짧았으나 충분했다. 오늘의 손해가 내일의 파멸을 막을 때가 있다. 물러섬으로 길을 보존하는 법. 그가 헤브론에서 배운 작은 질서는 지금 큰 지혜가 되어 있었다. 어둠의 가장 깊은 곳에서 바람이 방향을 바꿨다. 먼 곳의 냄새가 희미하게 났다. 물, 짐승, 사람, 먼지, 섞이고 식는 냄새. 길르압은 고개를 들었다. 이 밤은 길지 않다. 그 말은 위로가 아니라 사실이었다. 밤은 언제나 끝났다. 다만 어떤 밤은 값을 치르게 하고 어떤 밤은 약이 되어 남았다. 오늘의 밤은 둘 다일 것이다. 그는 그 값을 낼 준비와 그 약을 삼킬 준비를 동시에 했다. 사람들 사이를 돌다 돌아온 자리에서 이때가 낮게 속삭였다. 주군의 아드님, 왜 칼을 차지 않으십니까? 길르압이 미소로 답했다. 나는 오늘 사라지지 않도록 싸웁니다. 이때의 눈이 빛났다. 사라지지 않는 싸움, 좋은 전술입니다. 두 사람은 말을 멈추고 입김이 하얗게 식는 소리를 들었다. 침묵은 서로에게서 확신을 데워주었다. 새벽 직전 가장 추울 시간. 잠시 눈을 붙인 이들의 어깨를 이슬이 적셨다. 길르압은 외투 끝을 노인에게 덮어주었다. 손등이 냉한 돌을 만질 때처럼 저렸다. 그때 멀리서 헉이 섞인 울음이 올랐다. 양 몇 마리가 길을 잃은 듯 울부짖었다. 목자는 보이지 않았다. 길르압은 군사 둘과 함께 소리의 방향을 더듬었다. 가시덤불 사이에서 새끼 양 하나가 발목을 묶인 채 떨고 있었다. 그는 칼을 꺼내지 않았다. 대신 손가락으로 매듭을 풀었다. 매듭은 시간이 오래 걸렸고 손끝은 피가 맺혔다. 그러나 새끼 양은 울음을 멈추고 어미를 찾았다. 돌아오는 길에 군사 하나가 고개를 갸웃했다. 왕자의 손에 피를 내는 일이 가치가 있습니까? 길르압이 짧게 웃었다. 피를 막는 손이면 족합니다. 작은 피를 흘려 큰 피를 막는 일. 그는 오늘 그 수업을 밤하늘 아래서 다시 들었다. 행렬은 강을 향해 천천히 움직였다. 첫빛이 동쪽을 얕게 긁고 있었다. 빛은 아직 따뜻하지 않았다. 그러나 빛이었다. 길르압은 쪼그려 앉아 신발끈을 다시 묶었다. 끈이 한 번에 묶이지 않았다. 손끝이 굳었다. 그는 급히 다시 묶지 않았다. 숨을 하나 길게 내쉬고 매듭의 방향을 바꾸어 천천히 당겼다. 매듭이 깔끔하게 앉았다. 오늘 해야 할 일은 어쩌면 이것처럼 한 번 더 숨을 고르고 방향을 바꾸고 단단히 묶는 일일지 모른다. 강가 근처에서 사독이 다시 다가와 눈빛으로 물었다. 우리는 어디에서 서 있습니까? 길르압은 도성 쪽 하늘을 잠깐 돌아보았다. 아직 어둡고 아직 조용했다. 그는 말했다. 하나님의 자리를 가리지 않는 곳에서. 사독은 고개를 깊이 숙였다. 언약궤를 돌려보내던 그 밤의 결단이 이제 사람들의 발걸음에도 자리를 찾아 앉는 듯했다. 마지막 고개를 넘기 전 다윗이 멈춰 섰다. 사람들은 원을 이루어 섰다. 왕은 누구를 바라보지도 않았다. 대신 하늘을 오래 올려다 보았다. 입술이 움직였으나 소리는 새지 않았다. 길르압은 그 침묵의 기도를 보았다. 말이 하늘을 찌르지 않고 마음이 하늘 아래 엎드리는 기도. 왕이
고개를 숙였을 때 사람들의 어깨에서 무게가 조금 내려앉았다. 때로 지도자의 강함은 앞서가는 발걸음이 아니라 먼저 무릎 꿇는 자세에서 나온다. 해가 드디어 강의 표면에 첫 칼날 같은 빛을 흘렸다. 바람이 방향을 한 번 더 바꾸었다. 사라진다고 여겼던 길이 연한 금빛 실처럼 드러났다. 길르압은 그 빛을 한 손으로 가리키지 않았다. 그는 다만 행렬의 가장자리로 물러나 나고자를 다시 붙들었다. 오늘 그의 전장은 도성의 성문도 전장의 함성도 아니었다. 사람과 사람 사이의 틈, 그 사이를 꿰매는 일이었다. 그날의 이야기는 거기까지였다. 전투는 아직 시작되지 않았고 승패의 이름은 아직 태어나지 않았다. 다만 한밤의 골짜기를 건너는 사람들의 눈빛이 서로를 밝히고 낮은 불꽃이 숨을 나누어 준 밤, 길르압은 알았다. 오늘 밤의 충성이 내일의 판결을 준비한다는 것을, 떠남의 품위가 돌아옴의 길을 만든다는 것을. 그는 마지막으로 등을 돌려 멀어진 예루살렘을 바라보았다. 도시의 윤곽은 더 이상 보이지 않았다. 그러나 사라진 것이 아니었다. 마음의 지형에 더 또렷해졌을 뿐이다. 그는 고개를 숙이고 속으로 말했다. 우리는 잃지 않았다. 아직 등불의 높이를 알고 있다. 그리고 발을 들었다. 강을 향해, 새벽을 향해, 살아서 다음을 맞이하기 위해. 강을 건너 돌아오는 행렬은 출성하던 그 밤의 조급함을 잃고 조심스러운 무게를 얻고 있었다. 새벽빛이 사람들의 어깨를 얇게 덮었고 흙먼지에 뒤섞인 땀 냄새는 전쟁의 냄새와 다르게 느리게 식었다. 반역의 소용돌이가 지나간 자리에는 승리도 환호도 아니고 설명하기 어려운 정적이 깔려 있었다. 다윗의 걸음은 일정했고 길르압 혹은 다니엘이라 불린 의 눈은 나고자와 빈자리를 먼저 찾았다. 돌아옴이 끝이 아님을, 돌아옴은 수습의 시작임을 그는 알고 있었다. 예루살렘의 성문은 우리를 맞으면서도 머뭇거리는 문지방처럼 보였다. 기름칠이 덜 된 경첩이 낮게 신음했고 성벽의 그림자는 사람들의 표정을 모사하듯 길고 얇았다. 먼저 들려온 것은 환호성이 아니라 부서진 기물들의 마찰음, 깨진 항아리를 쓸어 담는 빗자루 소리, 허기진 아이가 재채기하는 소리였다. 도성은 살아있었으되 한 번 흔들린 집에 호흡을 하고 있었다. 길르압은 궁정의 안쪽으로 곧장 들어가지 않았다. 대신 성문 곁에 좁은 골목으로 향했다. 반역의 밤에 문지방을 넘어 뜰에 쏟아졌던 재들이 아직 완전히 치워지지 않았다. 그는 빗자루를 빌려 문턱을 다시 쓸고 무너져 내려앉은 돌 한 장을 발 뒤꿈치로 눌러 앉혔다. 하인이 다가와 대신하겠다고 했으나 길르압은 고개를 저으며 낮게 말했다. 먼저 본자가 먼저 손을 대는 법을 잊고 싶지 않구나. 작은 정돈이 사람들의 어깨에서 설명 못할 긴장을 아주 조금 덜어냈다. 궁정의 회랑에서는 두 가지 공기가 교차했다. 하나는 감사, 다른 하나는 앓는 듯한 주저. 누군가는 살아 돌아온 것을 기뻐했으나 누군가는 돌아오지 못한 이름을 가슴속에서 오래 불렀다. 길르압은 목소리보다 숨을 들었다. 눈물로 젖은 숨, 억지로 평정을 흉내내는 숨, 분노를 삼키느라 목이 탄 숨, 그 숨들이 서로 부딪혀 소음을 만들지 않도록 그는 순서를 세웠다. 먼저 상한 자들의 자리, 그 다음 조용히 사라진 자들의 이름을 부르는 자리, 그 다음에야 재판의 문턱. 첫 사흘 동안 길르압이 한 일은 많이 말하지 않고 많이 듣는 일이었다. 그는 큰 방을 내어 세 갈래에 듣는 시간을 열었다. 첫째, 과부와 고아들, 전투와 혼란 속에서 지지대를 잃은 사람들. 그는 항아리에 물을 채워두고 아이들이 등잔불을 만지지 않도록 낮은 책상을 두었다. 말보다 빵과 자리를 먼저 준 뒤 이야기가 흘러나올 때까지 기다렸다. 둘째, 돌아온 병사들. 그들의 눈동자에는 살아남은 자의 죄책과 분노, 허무와 안도가 얽혀 있었다. 길르압은 그들의 침묵의 길이를 재었다. 침묵이 너무 길어 말문이 막힐 때는 작은 질문 하나를 건넸다. 오늘 잠은 어디서 주무셨습니까? 질문은 과거가 아니라 지금을 붙들게 했다. 셋째, 남아있었던 자들, 반역의 나날을 도성 안에서
버틴 상인, 레위인, 장인들, 그들의 상처는 칼이 아니라 불신이 남긴 흉터였다. 그는 장부와 저울을 들여다보며 속인 자와 속은 자아의 구분을 조급히 만들지 않도록 조심했다. 성급한 범주는 훗날 더 깊은 틈을 만든다. 도시는 정의와 자비의 간격을 배우는 중이었다. 길르압은 그 간격을 등불의 높이로 가늠했다. 너무 높이면 분노가 불이 되고 너무 낮추면 어둠이 구실을 얻는다. 그래서 그는 두 가지 시간을 따로 세웠다. 상한 자들을 위한 긴 시간, 장례와 애도의 절차를 도와 울음이 제자리를 찾도록, 이름을 불러주고 기록에 남겨 잊지 않도록, 잘못한 자들을 위한 짧은 시간, 증언을 모으되 군중의 함성으로 판단하지 않도록, 성문에서의 고함을 재판정의 침묵으로 옮겨 앉히도록. 그는 문장보다 표정을 먼저 기록했다. 수치심이 만든 떨림인지, 교묘한 꾸밈인지, 진심으로 무너진 사람의 눈빛인지, 그 미세한 구분이 처분의 강약을 바꿨다. 회복이 가능한 이에게는 일의 자리를, 악의가 선명한 이에게는 경계의 표지를 세웠다. 누구에게나 같은 처방을 내리지 않는 것이 공평이 아니라는 사실을 도성은 천천히 이해해갔다. 어느 날 심의가 떨리는 무릎으로 와 닿았다. 욕설이 돌이 되어 날아들던 그 밤의 기억은 아직 사람들의 어깨를 찌르고 있었다. 칼자루를 쥐는 손길이 거칠어질 때 길르압은 손을 들어 등불의 높이를 낮췄다. 오늘은 분노의 칼날로 내일의 질서를 베지 않겠습니다. 그는 재판의 자리를 약속하고 그날 그 자리에서의 군중의 정의를 잠시 접게 했다. 어떤 밤은 칼로 끝냈어야 했다 말하는 이도 있었지만 그는 질서의 무게가 감정의 무게보다 무거워야 한다고 믿었다. 궁정 바깥의 작은 일들이 도시의 심장을 되살렸다. 길르압은 장인들과 함께 물길을 다시 텄다. 감람산 비탈에서 흘러드는 빗물이 한 골목에만 고이지 않도록 배수홈을 넓히고 무너진 지붕에 기와를 두어 장 맞췄다. 고개 숙인 아이에게 대추야자 씨앗을 쥐어주며 말했다. 여기 네가 심어라. 이게 자라면 그늘이 생긴다. 아이는 밤마다 그 자리를 보러 왔다. 도시는 그 작은 기다림으로 다시 숨을 골랐다. 서기관들의 먹도 다시 고르게 갈렸다. 길르압은 문서의 첫 줄 간격을 눈여겨보았다. 혼란의 계절은 글씨에도 남는다. 획이 흔들리는 날이면 그는 서기관을 꾸짖지 않고 잠시 손을 쉬게 했다. 피로가 법을 쓰면 법은 복수처럼 보인다. 그 말 뒤로 문서에서는 다시 고다졌다. 기록이 흔들리지 않으면 사람들의 마음이 덜 흔들린다. 저녁 무렵 그는 다친 자의 천막을 돌았다. 한 병사의 상처에서 늦은 열이 오르고 있었다. 약초를 데워 찜질을 하는 노파의 손은 작지만 흔들림이 없었다. 길르압이 물었다. 어머니, 무엇이 먼저입니까? 열을 내리는 일입니까? 통증을 줄이는 일입니까? 노파가 대답했다. 숨입니다. 숨이 가라앉아야 어디가 아픈지 알 수 있지. 길르압은 고개를 끄덕였다. 도성도 마찬가지였다. 먼저 숨, 그 다음이 판결과 제도였다. 이튿날 그는 장터의 저울을 하나하나 확인했다. 반역의 소동 속에 기울어진 추들이 생겼다. 그는 메스처럼 말하지 않고 바늘처럼 말했다. 짧고 정확하게. 이틀 뒤 모든 저울을 다시 검정한다. 오늘 스스로 고치면 과거를 묻지 않는다. 이틀 뒤에도 기울어 있으면 내일을 묻겠다. 상인들의 얼굴에 흘러가던 긴장과 안도의 물결이 분리되었다. 스스로 고친 자는 남았고 그렇지 않은 자는 표식을 얻었다. 도시는 스스로 바로 설 기회를 한 번 더 받았고 그 기회를 저버린 자는 명확한 경계에 이름이 올랐다. 레위인들의 노래가 다시 들리기 시작했다. 그러나 그 곡조는 예전보다 조용하고 낮았다. 길르압은 높이 울리는 찬송 대신 낮게 흐르는 회복의 음을 택한 이들을 지지했다. 높이는 마음을 들뜨게 하지만 낮음은 발을 붙게 한다. 회당 근처의 작은 뜰에서 아이들이 낮은 음을 따라 부르다 스스로 멜로디를 찾는 것을 그는 보았다. 도시는 노래를 통해 걸음의 힘을 되찾았다. 밤이면 그는 등불의 심지를 늘 같은 길이로 다듬었다. 오늘 하루의 결정을 복기하며 세 가지 선을 확인했다. 사람의 선, 내가 누구의 눈물을 먼저 보았는가?
법의 선, 기준이 사람에 따라 기울지 않았는가? 시간의 선, 너무 서두르거나 너무 늦추지 않았는가? 하루는 길었고 대답은 짧았다. 그러나 그 짧음에 집의 방향이 담겼다. 어느 저녁 아비가일이 마당의 먼지를 물로 가라앉히며 말했다. 아이야, 용서는 기억을 지우는 것이 아니라 기억의 자리를 마련하는 일이란다. 올바른 자리에 앉으면 같은 기억도 다른 얼굴을 한다. 길르압은 그 말을 문지방에 적듯 마음에 새겼다. 기억을 몰아내려 애쓰면 더 깊이 스며들고 자리를 주면 기억의 온도가 바뀐다. 도성의 어른들에게도 그는 그 말을 짧게 전했다. 자리만 바꿉시다. 사람들은 완전히 이해하지 못했으나 다음 날 회의장의 의자가 반 뼘씩 옮겨졌다. 서로의 시선이 달라지고 말을 끊는 타이밍도 달라졌다. 작은 자리 바꿈이 큰 언성을 줄였다. 돌아온 지 일주일쯤 지나자 시장에는 다시 가격표가 붙었다. 제사장의 한가리에는 기름의 눈금이 선명하게 찍혔다. 병사의 창끝이 과도하게 빛나지 않도록 기름칠이 조절되었다. 길르압은 지나치게 반짝이는 것을 경계했다. 반짝임은 사람들의 눈을 잡아끌지만 진짜 힘은 보이지 않는 반복에서 자란다. 물을 나르는 발걸음, 기록을 쓰는 손끝, 저울을 맞추는 시선, 그 반복들이 도성을 다시 세웠다. 그러나 모든 균열이 메워진 것은 아니었다. 복도 끝 말라붙지 않은 그림자들이 서로 겹쳤다. 어떤 손은 화해를 향해 뻗었고 어떤 눈은 아직 의심을 거두지 못했다. 길르압은 양쪽 모두의 속도를 존중하려 했다. 빨리 낫지 않아도 됩니다. 다만 썩지 않게만 합시다. 그가 자주 하던 그 말은 천천히 사람들 사이로 퍼졌다. 서로의 말이 짧아지고 숨의 길이가 조금씩 맞춰졌다. 그날 밤 그는 성벽 위를 홀로 걸었다. 바람이 돌과 살 사이를 오가며 작은 소리를 냈다. 멀리 불빛이 단정하게 놓였다. 그는 발자국을 내려다보았다. 출성과 귀환의 날들이 겹쳐 찍힌 자국 위에 오늘의 얇은 선이 하나 더 얹혔다. 그는 마음속으로 말했다. 우리는 돌아왔다. 이제는 버티자. 돌아옴이 만든 빈방들, 죽은 자의 자리, 떠난 자의 자리, 믿음을 잃은 자의 자리, 그 빈방들을 급히 채우지 않기로 했다. 빈방은 조용한 애도와 천천한 배움으로 채워야 한다. 새벽이 오기 전 그는 등불의 높이를 한 번 더 가늠했다. 오늘은 한 뼘 낮게, 사람들이 발밑을 잃지 않도록. 내일은 어쩌면 반 뼘 높게 앞을 조금 더 보도록. 높이를 정하는 일은 늘 사랑과 정의의 간격을 재는 일이었다. 그는 심지를 끄고 손가락에 맺힌 미세한 그을음을 바라보다가 천천히 털어냈다. 검은 흔적이 사라지지 않더라도 손끝의 감각은 맑아졌다. 도성은 다시 숨을 쉬기 시작했다. 아직 완전하지 않았고 아직 흔들림이 남아있었다. 그러나 작은 질서들이 곳곳에 심어졌다. 물길, 저울, 의자, 기록, 노래, 그 모든 사소함이 한 도시의 뼈가 되어 서로를 지탱했다. 길르압은 회랑 끝에 서서 누군가의 조용한 울음이 완전히 사라질 때까지 기다렸다. 그 울음이 멎자 그는 고개를 끄덕였다. 오늘은 여기까지. 그리고 그는 알았다. 폭풍 이후의 가장 큰 유혹은 아무 일도 없었던 듯 굴러가려는 속도라는 것을. 그는 그 속도를 한 걸음 늦추었다. 내일 이 도시는 또 다른 질문 앞에 설 것이다. 그러나 그것은 다음 장의 몫이다. 오늘 길르압은 문지방을 다시 한번 눌러앉히고 등불의 심지를 정리한 뒤 조용히 하늘을 올려다보았다. 별은 높았고 그의 마음은 낮았다. 그 낮음이 버팀이 되기를 바라며 그는 서서히 눈을 감았다. 가을바람이 예루살렘의 돌을 얇게 식히자 회랑의 그림자는 더 길고 가늘어졌다. 도시의 숨이 제자리를 찾아가는데 궁정 안쪽에서는 다른 호흡이 시작되고 있었다. 낮은 대화의 끝에 같은 단어가 자꾸 걸렸다. 계승. 사람들은 그 단어를 소금처럼 아주 조금씩 말에 섞어 삼켰다. 드러내면 짜고 숨기면 남는 맛. 계승의 말은 그렇게 혀끝에 남았다. 길르압 혹은 다니엘이라 불렸던 그는 의자 하나의 반뼘을 더 조심스레 재기 시작했다. 어느 방에서는 높은 자가 너무 높지 않게, 다른 방에서는 낮은 자가 너무 낮지 않게.
의자 간격과 시선의 교차점이 말보다 먼저 사람의 의중을 드러냈다. 군사와 제사장, 장로와 서기관이 오가며 작은 무늬를 그렸다. 때때로 무늬는 연대였고 때때로 무늬는 야망이었다. 저녁 장막의 끈을 고쳐 매던 하인이 속삭였다. 주인님, 요즘 아도니아의 마당이 붐빕니다. 하인의 말은 소문이 아니라 운반된 풍경이었다. 누가 왔다 갔는지, 발소리의 무게가 어땠는지, 음식을 나르는 손이 긴장으로 미세하게 떨렸는지, 풍경은 숫자보다 정직했다. 길르압은 대답을 아꼈다. 고개만 아주 조금 끄덕이고 등불의 높이를 반 뼘 낮췄다. 높은 불은 그림자를 길게 만든다. 오늘 그는 그림자를 짧게 두고 싶었다. 다음 날 그는 3가지 자리를 돌았다. 첫째, 병기고 창과 활, 방패의 배치를 바꾸지 않았다. 대신 기름의 눈금을 다시 그었다. 과도하게 빛나는 금속은 사람의 눈을 자극하고 마음을 부추긴다. 오늘은 빛을 줄이는 날이었다. 둘째, 서기관의 방. 그는 첫 줄의 간격이 흔들리지 않는지 살폈다. 기록이 삐뚤어지면 마음이 먼저 흔들린다. 서기관의 손이 조금 떨리자 길르압은 먹을 내려놓게 했다. 쉼이 먼저. 쉼의 허락은 충성의 결을 무너지지 않게 한다. 셋째, 제단 곁. 레위인의 음정은 낮았다. 그는 높이를 요구하지 않았다. 낮은 음은 오래 간다. 오늘 필요한 것은 긴 숨이었다. 그날 해질 무렵 길르압은 다윗의 방 문지방에서 한참을 서 있었다. 왕의 숨은 여전히 깊었고 문 안쪽의 공기는 낡은 향처럼 잔잔했다. 그가 돌아서려 할 때 다윗이 불렀다. 들어오너라. 방 안은 어둡지 않았고 밝지도 않았다. 다윗은 등바디에 기대어 눈을 감은 채 말했다. 사람들이 미래를 속삭이는군. 길르압은 짧게 답했다. 예, 아버지. 잠시 침묵이 돌았다. 다윗이 눈을 떴다. 너는 무엇을 속삭이느냐? 길르압은 고개를 들지 않고 말했다. 저는 오늘을 소리내어 말합니다. 다윗의 눈이 엷게 웃었다. 좋다. 내일을 정하는 것은 오늘의 질서다. 그 말은 허공에 오래 머물렀다. 며칠 뒤 연회가 조용히 열렸다. 화려하지 않았지만 앉는 이들의 순서가 낮은 북소리처럼 의미를 두드렸다. 길르압은 정면이 아닌 대각을 택했다. 정면은 겨루게 하고 대각은 보게 한다. 잔이 오갈 때 그는 비어가는 잔에 먼저 눈길을 주었다. 채워지는 잔은 환호를 부르고 비어가는 잔은 목마름의 방향을 드러낸다. 어떤 잔은 자주 비었고 어떤 잔은 늘 절반이었다. 절반의 잔 주인은 속도를 재는 사람이었다. 그의 곁엔 언제나 작은 펜이 있었고 대화는 짧았지만 결론이 있었다. 연회가 끝나갈 무렵 한 장로가 길르압을 붙들었다. 왕자의 뜻을 들려다오. 길르압은 잔을 내려놓았다. 내 뜻은 자리를 섞지 않는 것입니다. 장로가 되물었다. 어느 자리? 길르압은 3자리를 고요히 세었다. 하나님의 자리, 왕의 자리, 백성의 자리. 장로의 눈이 흔들렸다. 분명하고도 비어있는 대답. 그 빈 자리에서 욕망은 스스로 모양을 드러낸다. 길르압은 장로의 손을 짧게 잡았다. 긴 말은 유혹의 끈이 되고 짧은 손길은 경계의 표지가 된다. 밤 그는 감람나무 그늘로 걸어나갔다. 바람이 잎사귀를 거꾸로 넘기며 은빛을 만들었다. 발치에 흙은 건조했고 작은 개미들이 길을 바꿨다. 길르압은 물길을 떠올렸다. 도시를 살리는 것은 큰 수로가 아니라 작은 배수홈이었다. 계승의 문제도 마찬가지였다. 이름 하나가 왕좌를 바꾸는 듯해도 실상은 수많은 작은 홈들이 방향을 정한다. 의자 반 뼘, 문장 한 줄, 등불의 높이, 그가 붙들고 있는 것들은 모두 보이지 않는 수로였다. 다음 날 아침 시장에서 작은 소동이 있었다. 한 상인이 갑자기 값을 절반으로 내렸다. 사람들은 몰렸고 다른 상인의 얼굴이 굳었다. 길르압은 크게 나무라지 않았다. 대신 낮고 분명하게 말했다. 오늘은 허락하겠다. 그러나 내일의 값을 오늘 빼앗지 말라. 시장의 웅성거림이 가라앉았다. 그는 알고 있었다. 정치의 이름을 붙이기 전 도시는 먼저 질서의 맛을 잃는다. 질서의 맛이 변하면 사람은 더 센 맛을 찾아 나선다.
오늘은 맛을 돌려놓는 날이었다. 오후 그는 젊은 서기관 하나를 불렀다. 종일 회랑 끝에서 사람들의 드나들만 적던 청년이었다. 너는 오늘 무엇을 보았느냐? 청년이 머뭇거리다 말했다. 침묵이 더 늘었습니다. 길르압이 고개를 끄덕였다. 좋다. 침묵은 빈 것이 아니다. 무게를 재는 그릇이다. 그리고 한 장 더 적게, 한 줄 더 곧게 쓰도록 시켰다. 과장은 불안을 끓인다. 정확이 불을 내린다. 해질녘 아비가일이 마당을 물로 적시며 물었다. 아이야, 너는 어디에 서 있느냐? 길르압은 잠시 생각하다 답했다. 문지방 위에 서 있습니다. 아비가일이 미소를 지었다. 그곳은 떨어지기 쉬운 자리다. 그러나 사람이 지나야 하는 자리이기도 하다. 길르압은 알았다. 오늘 그의 일은 열도 닫지도 않는 문을 지키는 것이었다. 너무 일찍 열면 분란이, 너무 늦게 닫으면 탐욕이 스민다. 문지방은 시간의 관문이었다. 그 사이 속삭임은 점점 문장으로, 문장은 점점 제안으로 바뀌었다. 어떤 이는 힘을, 어떤 이는 질서를, 또 어떤 이는 평안의 이름을 한 속도를 내세웠다. 길르압은 어느 쪽에도 서명을 하지 않았다. 대신 3개의 질문을 적어 각자에게 돌렸다. 당신의 계획에서 가장 늦게 듣는 사람은 누구인가? 그 늦음을 어떻게 보상하겠는가? 오늘 당신의 이익이 내일의 평안을 얼마나 깎아내리는가? 질문은 짧았고 대답은 길었다. 길게 쓴 대답 속에서 빠진 한 줄이 드러났다. 그는 그 빠진 줄을 기억했다. 빠진 줄은 훗날 금이 가는 자리였다. 밤, 성벽 위에서 바람이 방향을 바꿨다. 먼 곳에 건초 냄새가 희미하게 났다. 길르압은 등불에 심지를 다듬으며 하루를 접었다. 3줄만 남겼다. 속도는 유혹이다. 질서는 숨이다. 왕좌는 자리가 아니라 방식이다. 그는 마지막 줄을 한 번 더 눌렀었다. 방식이 흐트러지면 누구의 이름이 올라앉아도 평안은 오래 가지 않는다. 며칠 뒤 연회보다 작고 조용한 기도의 자리가 열렸다. 다윗은 많은 말을 하지 않았다. 대신 오래 눈을 감았다. 사람들은 처음엔 불안했으나 곧 그 침묵에 숨을 맞췄다. 길르압은 무릎을 꿇으며 속으로 말했다. 내 자리를 작게, 내 마음을 얕게 하지 않게 하소서. 작다는 것은 겸손이지만 얕다는 것은 비겁이었다. 그는 작도의 깊기를 구했다. 도시는 계절을 바꾸듯 속삭임의 계절을 지나고 있었다. 누군가는 대문을 지켰고 누군가는 뒷문을 만들었다. 길르압은 새 문을 막기보다 문지방을 두껍게 했다. 새로운 길이 생기더라도 그 길이 질서의 높이를 넘지 못하게. 그래서 그는 여전히 의자 반 뼘과 기록 한 줄과 등불의 높이에 집요했다. 사람들은 그 집요함을 우직이라 불렀고 어떤 이는 지혜라 불렀다. 이름은 중요하지 않았다. 버팀만 중요했다. 그날 밤 마지막으로 그는 빈 방 하나에 들어갔다. 누구의 이름도 걸리지 않은 방. 창틀에 앉아 바람을 들였다. 빈 방은 유혹의 둥지가 되기도 하고 기도의 요람이 되기도 한다. 그는 방 한가운데에 물동이를 놓았다. 아무도 마시지 않을 물이었다. 그러나 물은 공기를 맑게 했다. 맑음, 내일 이 집에 필요한 것은 아마 그것일 것이다. 아침 새들이 낮게 울었다. 계승의 말은 아직 결론이 아니었다. 다만 더 많은 눈과 귀가 모이고 더 많은 손이 움직이려는 기미가 있었다. 길르압은 신발끈을 조여매며 속으로 되뇌었다. 오늘은 침묵으로 지키고 내일은 말로 확인하자. 침묵이 먼저 길을 만들고 말이 그 길에 이름표를 붙이는 법. 그는 그 순서를 잊지 않기로 했다. 이야기는 여기에서 멈춘다. 아직 어떤 이름도 왕좌에 완전히 앉지 않았고 어떤 손도 최종의 봉인을 찍지 않았다. 다만 야망과 침묵이 서로를 가늠하는 밤들, 그리고 그 사이에서 질서의 작은 홈을 깊게 파는 한 사람. 길르압은 오늘도 의자 반 뼘을 재고 문지방을 누르고 등불의 높이를 가늠한다. 다음 장이 오면 말은 더 가까워지고 발걸음은 더 무거워질 것이다. 그러나 지금은 아니다. 오늘의 방식을 지키는 일이 내일의 자리를 지켜줄 것이기 때문이다. 겨울 끝자락의 바람이 예루살렘 돌길의 틈을 스치고 지나갔다.
하늘은 낮았고 등불은 평소보다 반뼘 더 가까이 내려왔다. 도시는 계절을 넘기기 위해 작은 질서들을 다시 묶는 중이었다. 물길은 막힌 곳을 조금 넓혔고 장부의 첫 줄은 어김없이 곧게 서 있었다. 길르 앞 사람들 중 어떤 이는 그를 다니엘이라 불렀고 또 어떤 이는 길르 앞이라 불렀던 그 사람은 회랑 끝에서 잠시 걸음을 멈췄다. 이름의 차이는 중요하지 않았다. 남기는 방식이 중요했다. 그의 방은 크지 않았다. 창은 서쪽으로 나 있었고 해질 무렵이면 감람잎의 그림자가 바닥에 장음처럼 흩어졌다. 책상 위에는 오래된 밀랍판 하나와 날이 무디지만 손에 익은 칼 한 자루, 그리고 늘 같은 길이로 다듬어둔 심지가 있었다. 그가 앉아 심지를 매만질 때 세상이 요란해도 방 안에 공기는 질서의 호흡을 지켰다. 저 멀리 제사장의 낮은 음이 돌담을 넘어왔다. 높이 울리던 날은 지났다. 오래가는 낮은 음이 사람들의 걸음을 붙들었다. 그날 그는 궁정의 빈 방 하나를 다시 열었다. 누구의 이름도 걸리지 않은 방. 한때 회의와 논쟁, 축복과 탄식이 오갔던 자리지만 지금은 그냥 맑은 공기가 드나드는 방이었다. 그는 방 한가운데에 물동이를 놓고 아무 말 없이 한참을 서 있었다. 물은 표정이 없었다. 그러나 방의 냄새를 바꾸었다. 그는 그 변화를 믿었다. 큰 제도가 사람을 바꾸지 못할 때 작은 맑음이 먼저 마음을 움직인다. 복도에서 아이들의 발소리가 났다. 대추야자 나무 곁에 씨앗을 심던 그 아이들이었다. 어느새 묘목은 사람 팔뚝만큼 자라 있었다. 아이 하나가 말했다. 물이 모자라요. 길르압은 고개를 끄덕이고 물동이를 들어 3번에 나누어 부었다. 한 번에 붓는 물은 흙을 무너뜨린다. 나눠 붓는 물은 뿌리를 살린다. 아이들은 그의 손짓을 흉내내며 조금씩 물을 더했다. 그는 미소를 감추고 등을 돌았다. 아이들이 떠난 뒤 묘목 잎사귀가 바람을 받아 아주 작게 고개를 드는 것을 그는 보았다. 언젠가부터 도성은 그를 크게 부르지 않았다. 회복의 첫 소동이 가라앉자 사람들은 다시 각자의 일에 매달렸다. 그 평범함을 그는 기쁨으로 받았다. 이름이 줄어드는 것은 그의 상이 아니라 도시의 상이었다. 저울이 스스로 균형을 찾고 기록이 제 발로 곧게 서며 노래가 과장 없이 길게 이어질 때 그는 자신이 해야 할 일을 덜어냈다. 남은 일은 늘 같았다. 자리의 경계, 시간의 간격, 등불의 높이를 재는 일. 그날 저녁 다윗은 오래 앉아 있었다. 왕의 손등에는 세월의 잔주름이 베었다. 길르압이 가까이 앉자 다윗이 낮게 물었다. 아들아, 너는 무엇을 남기고 싶으냐? 길르압은 서둘러 답하지 않았다. 창밖에 잎사귀가 한번 뒤집히고 빛이 조용히 이동하는 것을 보았다. 보이지 않는 질서를 남기고 싶습니다. 다윗이 빙긋 웃었다. 사람들은 보이는 영광을 기억하느니라. 길르압이 고개를 끄덕였다. 그러면 저는 기억하지 않아도 유지되는 것을 지키겠습니다. 대답은 짧았고 방 안에 오래 머물렀다. 그 짧음 속에서 왕은 안도의 기침을 한 번 하고 눈을 감았다. 밤이 깊어갈수록 그는 문지방을 자주 살폈다. 문은 하루에도 수십 번 열리고 닫히며 가장 먼저 달아가는 자리였다. 문지방이 무너지면 사람의 드나들미 빈틈을 만든다. 빈틈은 소문을 들이고 소문은 질서를 헐어낸다. 그는 천으로 문지방을 닫고 들보의 못을 손끝으로 눌러보았다. 그 사소한 동작들이 천천히 쌓여 지배의 성품을 만들었다. 우직한 반복, 그것이 그의 무기였다. 며칠 뒤 장터에서 다시 값의 속삭임이 오갔다. 누군가는 새 규정을 핑계로, 누군가는 옛 권리를 앞세워 일정보다 빨리 이익을 챙기려 했다. 길르압은 사람들을 모아 세 문장만 말했다. 오늘의 이익이 내일의 평안을 가르지 않게 하라. 늦게 듣는 사람에게 길을 남겨두라. 정확은 칼이 아니라 약이다. 말이 끝나자 장터의 소음이 잠깐 비었고 그 빈자리로 멈춤이 흘러들었다. 멈춤은 부끄러움이 아니었다. 다시 고치기 위한 기회였다. 그 밤 그는 오래전에 새겨두었던 밀랍판을 꺼냈다. 공의는 소리로 오지 않는다. 그 아래에 세 줄을 그었다. 평안은 방식으로 남는다. 그리고 환하게 지우지 않았다.
지우개가 지우는 것은 흔적이 아니라 기억일 때가 있다. 기억이 남아야 다음 날의 손이 덜 흔들린다. 시간이 흐르며 도성은 천천히 안쪽에서 단단해졌다. 눈에 띄는 영웅담은 드물어졌고 대신 정확한 반복이 늘어났다. 레위인의 낮은 음이 아침과 저녁을 나누고 서기관의 첫 줄이 일을 시작하게 하며 저울의 바늘이 밤마다 제자리에 멈췄다. 사람들은 언제부턴가 그가 회랑을 지나가도 고개를 크게 들지 않았다. 길르압은 그 태도가 고마웠다. 평안의 얼굴은 과장이었고 과장이 없을 때 오히려 오래 남는다. 어느 늦은 오후 비가 잠깐 다녀갔다. 마당에 가는 물길이 생겼고 구석에 흙이 조금 파였다. 그는 무릎을 꿇고 손바닥으로 흙을 다져 눌렀다. 하인이 다가와 막으려 했으나 그는 고개를 저었다. 먼저 본 자가 먼저 손을 대는 법을 잊고 싶지 않다. 손가락 틈으로 흙이 묻었다. 그 흙 냄새는 헤브론의 초겨울을 떠올리게 했다. 작은 시작이 만들어낸 오래 가는 힘, 그 힘이 지금도 도성의 바닥을 받치고 있었다. 그날 밤 그는 성벽 위에서 도시를 내려다보았다. 불빛들은 높지 않았고 서로 간격을 두고 있었다. 너무 높지 않은 등불은 발밑을 잃지 않게 했다. 그는 속으로 말했다. 등불의 높이를 잊지 말자. 사랑과 정의의 간격, 속도와 신중의 간격, 법과 자비의 간격, 그 모든 간격이 등불의 높이에 숨어 있었다. 높이를 잃지 않으면 이름을 잃어도 길을 잃지 않는다. 사람들은 훗날 그에 대해 많은 이야기를 하지 않았다. 어떤 연대기에는 그의 이름이 짧게 지나갔고 어떤 기억에는 아예 빈칸으로 남았다. 그러나 빈칸은 부재가 아니었다. 보이지 않게 버틴 손의 흔적이었다. 흙먼지가 일어날 때마다 먼저 바닥을 눌러앉히고 소문이 올라올 때마다 등불의 높이를 낮추며 의자 반뼘과 첫 줄의 간격을 지키는 사람. 그가 남긴 것은 소란이 줄어든 도시였다. 소란이 줄어들면 사람들은 제 이름으로 일하고 제 두 손으로 빵을 떼었다. 그것이면 좋겠다. 그는 자신을 작게 만들되 얕게 만들지 않으려 애썼다. 자금은 겸손이지만 얕음은 비겁이었다. 고개를 숙일 줄 알았으나 기준을 낮추지 않았다. 느리게 걸었으나 물러서지는 않았다. 그는 한 번도 큰 장면을 갖지 못했을지 모른다. 그러나 도시가 극적 장면 없이 하루를 마칠 수 있게 하는 일이야말로 그가 꿈꾸던 영광이었다. 그날 늦은 밤 그는 등잔불을 끄기 전 세 줄을 더 남겼다. 속도는 유혹이다. 질서는 숨이다. 나는 자리를 남긴다. 마지막 줄을 적고 심지를 불어 끄자 금빛이 사라진 자리에 얕은 어둠이 앉았다. 그 어둠은 두렵지 않았다. 쉬는 시간이었고 내일의 숨을 준비하는 밤에 그릇이었다.